ఫ్రెండ్స్ ఇది మన బండి చిన్న ప్రాబ్లం వచ్చింది ఫ్రెండ్స్. ఇది స్టార్ట్ అవ్వడం లేదు, అయినా కూడా పికప్ రావడం లేదు, అంటే బండి మూవ్ కావడం లేదనమాట. ఒకసారి చూద్దాం, స్టార్ట్ చేయరా. Everybody just do your thing. Wake up, today's gonna be a good day. Wake up, today's gonna be a good day. ఎక్స్లేటర్ ఇస్తే అట్లా తగ్గిపోతుంది అనమాట. అది కానీ సరే ఇంకా దీనికి సొల్యూషన్ ఏంటో ఇప్పుడు చూద్దాం. నాకు తెలిసినంత వరకు ఈ కార్పొరేటర్లో చెత్త ఏమన్నా వచ్చి ఉంటుందని నా అనుమానం. సో ముందు ఒక్కసారి కార్పొరేటర్లో ఉన్న పెట్రోల్ తీసేసి చూద్దాం. పెట్రోల్ ఆఫ్ చేసి ఇప్పుడు ఈ నట్టు లూజ్ చేసి సరిపోద్ది. చూద్దాం ముందు మొత్తం బయటికి కక్కిచ్చేస్తే దాన్ని వదిలే మొత్తం. సో ఇలా కార్పొరేటర్లో ఉన్న పెట్రోల్ అంతా తీసేస్తున్నాం. చూడండి ఫ్రెండ్స్, తీసాము. పెట్రోల్ అంతా అయిపోయింది. యాడ్ చేసి ఒకసారి మళ్ళీ ఆన్ చేసి స్టార్ట్ చేసి చూద్దాం ఫ్రెండ్స్. ఇప్పుడు ఒకవేళ దీంట్లో చెత్త ఉండి పెట్రోల్ తీసినాం కాబట్టి ఒకవేళ పికప్ రావచ్చు. మళ్ళీ ఒకసారి చూద్దాం. కొట్రా. పెట్రోల్ రావాలి. పట్టుకుందరు. చెత్త లోపల ఉన్నట్టుంది. ఇప్పుడు మనం కార్పొరేటర్ పెట్టి చూద్దాం. వచ్చింది, సరిపోయింది. 8 నంబరు బయాస్ సిటీ 100కి అయితే 8 నంబరు. అవతల ఉంది, అవతల తిప్పుకొని వస్తా. ఇచ్చిన తర్వాత ఇది కొంచెం కూడా తీసి పక్కన పెడదాం.
మళ్ళీ కొంచెం పెట్రోల్ వేస్ట్. అంటే పెట్రోల్ కొడుకోవడానికి ఉంది కదా కొంచెం కూడా. మంచిగా ఇప్పుడు మనం ఇక్కడ రెండు ఉన్నాయి కదా, వీటిని క్లీన్ చేసుకోవాలన్నమాట. ఈ రెండు అయిపోయి క్లీన్ చేసుకోవాలి. ఎక్కడ పోయిందండి జోబులు పడింది. ఇది ఫ్రెండ్స్ వీటిని జెట్ అంటారు. ఇది ఓకే, ఇది బాగానే ఉంది, కానీ ఇది కొంచెం బ్లాక్ అయినట్టుంది. అవతల ఇవతలని చూస్తే కనబడుతుంది. ఇది బ్లాక్ అయింది, బ్లాక్ అయి కనబడుతుంది. అలా ఊదితే తెలిసిపోతుంది ఫ్రెండ్స్. తినేసిందా నాన్న? తినేసింది. ఓకే, అది తినేసి పెట్టి ఇలా మనం క్లీన్ చేసుకోవాలి. ఇట్లా ఎయిర్ వస్తుందో చూసుకోవాలి. ఎయిర్ వస్తుందంటే ఓకే, ఫైన్ అనమాట. మళ్ళీ మనం తీసుకోవాలి. కంకర కావాలన్న వెంటనే మరి వాడు కంకర ఉందో లేదో కనుక్కోవచ్చు. నెంబర్ కాదు, ఆడికి పోయి ఎవరినే నా బాలాయపల్లి ఎవరుందంటే కూర్చోను దగ్గర కాదు. బాలాయపల్లి ఆడికి కనుగొంటుంది. నిన్న వాళ్ళు పొద్దున పోయి మధ్యాహ్నం మళ్ళీ వెళ్ళి వచ్చి లేదని పనుల పని ఒకసారి ఫిల్టర్ కూడా క్లీన్ చేద్దాం. ఇది ఇవాళ దాటిపోయింది, ఫిల్టర్ క్లీన్ చేసి లిక్కర్ వేసుకున్నాం. లిక్కర్ వేసుకున్న వాళ్ళు ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ ఫిల్టర్. ఓ మై గాడ్, చూడండి ఎంత డస్ట్ ఉంది.
ఇంక మనకు ఇది పని చేయమంటే ఎలా పనిచేస్తుంది ఫ్రెండ్స్. సో దీన్ని కొంచెం క్లీన్ చేసుకోవాలి. ఆయిల్ కూడా వస్తున్నట్టుంది. అంతా క్లీన్ అయిపోవాలి. ఏం కావాలంటే పెట్రోల్ కానీ డీజిల్ కానీ వేసి పులుసు తీయాలి. దీని పులుసు చూడండి కొంచెం క్లీన్ అయింది. ఇంకొంచెం క్లీన్ చేద్దాం. సరే ఆవాలని తీద్దాం. చూడండి ఎంత పులుసు. పిండేసి రసం తీసేయాలన్నమాట. రసం తీసేస్తే దీంట్లోనే నీళ్ళంతా వెళ్ళిపోతుంది. సో ఇప్పుడు మనం ఫిల్టర్ క్లీన్ చేసేసాం. ఫిల్టర్ క్లీన్ అయిపోయింది. ఎవరు రోడ్డు నన్ను పెట్టమనేది ఎవరు? ఈ కడప జిల్లాలో ఎవడన్నా పుట్టినాడా ఏంది? లే పుట్టినేలే మనల్ని పెట్టమనేవాడు. వీడియో చేస్తాను యూట్యూబ్లోకి. ఫిల్టర్ రెడీ. ఫిల్టర్ రెడీ అండి ఫ్రెండ్స్. ఇప్పుడు పైన బాగా పోతే పోలేదంటే మనం ఇటు పెట్టేసాం. ఇట్లా సరే ఇట కాదు ఇటనే పోవాలి. అయిపోయింది. ఫిల్టర్ క్లీన్ అయిపోయింది ఫ్రెండ్స్. ఫిల్టర్ క్లీన్ చేసుకున్న తర్వాత టైర్ కింద ఉంది. ఇదేంటి ఇంకోటి ఉండాలి. ఫిల్టర్ క్లీన్ చేసాము, జెట్ క్లీన్ చేసాము ఫ్రెండ్స్. ఇంకా
వేస్ట్ క్లాత్ లేదు కాబట్టి మనకు పెట్రోలే కదా, మళ్ళీ ఉతికిన బొద్దులే. ఇప్పుడు దీన్ని ఫిట్ చేసేద్దాం. దానికి రెండు మెయిన్ ఇక్కడ మీకు ఒక విషయం చెప్పాలి ఫ్రెండ్, చూడండి ఫ్లూట్ ఎలా పనిచేస్తుందంటే, ఇక్కడ మనకు ఒక రంధ్రం ఉంది కదా, ఈ రంధ్రంలో ఇక్కడ కాదు ఫ్రెండ్స్, ఇక్కడ చెప్తా, ఇక్కడ ఇప్పుడు నా ఏలు కనబడుతుంది కదా, ఇక్కడ దీని కింద దీని లోపల ఒక పిన్ ఉంటుంది. పెట్రోల్ ఎక్కువైనప్పుడు ఇది పైకి లేస్తుంది అనమాట. లేచినప్పుడు ఈ లోపల ఉన్న పిన్ను పైకి వెళ్ళిపోతుంది, పెట్రోల్ కిందికి రానివ్వదు అనమాట. ఇది ఎలా పోయినప్పుడు మీకు కనబడుతుందా, ఇది ఇలా పైకి పోయినప్పుడు ఇక్కడున్న పిన్ను పైకి అలా వెళ్ళిపోతుంది అనమాట. ఇలా పైకి వెళ్ళినప్పుడు ఆ పెట్రోల్ అనేది అక్కడ లాక్ అయిపోతుంది, పెట్రోల్ రాదు. ఇది పైకి వెళ్ళకుండా ఇలా కిందికి ఉండిపోయింది అనుకోండి, ఏదైనా జామ్ అయ్యి పెట్రోల్ మనకు ఓవర్ఫ్లో అయిపోతుంది అనమాట. సో ఆ ఓవర్ఫ్లో కాడని అరికట్టాలంటే దీని ఫ్లూట్ అంటారు. ఇది తీసి మళ్ళీ సెట్ చేయాలి. పట్టుకో చెప్పు అదే ఫ్రెండ్స్, ఓవర్ఫ్లో అయితే దీన్ని పూర్తిగా నిండిపోయి ఇందులోంచి బయటకు వచ్చేస్తుంది అనమాట. సో ఓవర్ఫ్లో కాకుండా అంటే ఓవర్ఫ్లో అవుతుంది అంటే ఫ్లూట్ చూసుకోవాలన్నమాట. ఇప్పుడు మనం దీన్ని సెట్ చేసేసాం. చెల్లి ఇట్ట తిరిగింది అట్ట పెట్టింది ఆటోమేటిక్ అది పక్కన లోపల ఏమన్నా పడింది. పొజిషన్లో పెట్టలేదు, ఇంతేనా? ఇది పెట్టాలి వాచర్ ఏది అది అది ఇచ్చేటప్పుడు చేసుకుని పెడతాం. మన పొజిషన్లో పెట్టేసి బరాబర్ ఇది కరెక్ట్ పొజిషన్ చూసుకోవాలి.
స్టార్ట్ చేసేస్తే పొజిషన్లో కూర్చుంటుంది. ఇప్పుడు చూద్దాం బండి స్టార్ట్ చేసి పెట్రోల్ ఆన్ చేయి. చూస్తుంది అక్కడ అదేదో పొజిషన్లో కూర్చున్నట్టు అనిపించింటే అది అడిగిందనుకో పడుతుంది బండి ఉంది అట్లా
ఏదైనా అందుతుంది నట్టు నువ్వు అందుతుంది నీకు కిందికి నేను పుట్ట చాలేనులే. సర్రా పైన పైపు ఉడిపోయింది చూడు పైపు మొదలు పడుతుంది అయితే రెండు ఐదు ఎక్కించుకోండి. సరే పైన అది దేన్ని ఒకసారి కూర్చో సరిపోతుంది. తిప్పు తిప్పి తిప్పి 14 అక్క 16 తెలిస్తే నువ్వు ఆ మాట తెలియదులే అక్కడ జర్ర జర్ర అని వస్తుందని ప్లగ్ వచ్చేది కరెంటు తెలిస్తే నువ్వు ఆ మాట అన్నావని వింటే అదే ఎంతలా మాట అన్నావు బాబా అవమానం చేసినావు నువ్వు తెలిసి ఆ మాట అర్ధగంట పైన ఎవరికి వచ్చింది దాంట్లో నుండి చూడు ప్లగ్ వచ్చాకరా బిగుతాం వస్తుందా వచ్చింది లేదా వచ్చింది ఆడ రాలేదు వస్తుందిలే పైన రావాలి దాని పైన వచ్చేది వస్తుంది వచ్చిందంటే ఇది వేగ మాప్ చేయి
ఇప్పుడు ఈడగా ఈ మధ్యలో రావాలా? మధ్యలోనే లేదు వచ్చేది. ఎవరైనా నువ్వు పెట్టరా స్టార్ట్ కాకపోతే అప్పుడు పెట్టు బేగా నిప్పు అదరతా ఇంకోటి ఇప్పుడు పూరి పెట్టు అని నువ్వు తిన్నా మళ్ళీ స్టార్ట్ అయ్యేగా కట్ట తెచ్చానా పెట్టు రాహుల్ కట్ట తెచ్చానా రాలే బాబు దగ్గర పెట్టుకో తిగో బేగం తిప్పుమా కూడా నువ్వు అటుండు స్వామి ఏంటి చూపిస్తాను ఫోన్ చేశాను రమ్మని. ఏమనిపించింది? ఎట్టుంది అయిపోతుంది ముందు ఊళ్ళంటే నేను లేదంటే నేనేం చెప్తాను. ప్లగ్ ప్రాబ్లం ఉన్నట్టు. నీకు అటు ఒక్క ఏటుకి అవుతుంది నువ్వు ఒక రౌండ్ కొట్టుకొని రావాలి. కట్టి రోజు నుంచి మన దగ్గర మూసిపెట్టి మూసేసి పెట్టు. అది వెనక్కి కూర్చుంటే నడుపు పట్టుకొని కూర్చుండేవే కింద పట్టుకోనే. బంగారు సింగ్ సో ఈ ప్లగ్ ఫ్రెండ్స్ ప్లగ్ పాడైంది. ఎందుకంటే మా వాళ్ళందరూ స్పార్క్ వస్తుంది అన్నారు కానీ స్పార్క్ కింద రాకూడదు, ఈ రెండు గ్యాప్లోనే రావాలి. యాక్చువల్లీ దీని నుండి బాడీకి పెట్టినాం కాబట్టి బాడీకి దీనికి స్పార్క్ రావాల్సింది, ఇది రాలేదు కాబట్టి ప్లగ్ ప్రాబ్లం. ఓకే ఫైన్, మనం ఎట్లకట్లా ఒక విజయం సాధించాము, ఓ పని నెరవేర్చాం. దానికి కూడా దరిద్రం తీరిపోయింది. ఫిల్టర్ అయ్యి చాలా రోజులైంది సర్వీసింగ్ చేయకుండా. ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నెక్స్ట్ వీడియోలో కలుసుకుందాం. అంటిల్ దెన్